প্রিয় ভিউয়ার্স, প্রিয় ভিউয়ার্স, আসসালামু আলাইকুম। আমরা আপনারারে ধন্যবাদ জানাইয়া এখন সিলেট হযরত শাহপরান রহমতুল্লাহি আলাইহির মাজার শরীফ দেখাইরাম। আজকে শাহপরান মাজার শরীফ একদম নিরাই, মানুষ নাই। আজকে বুধবার। আপনারা দৃশ্যটা দেখউক্কা, ইলা দৃশ্য আমিও কোনোদিন দেখছি না। আজকে আমি দেখিয়া অবাক লাগে আমার নিজর কাছেও, একদম জনশূন্য মাজার শরীফ। কিতার লাগি বুঝিয়ার না, যে একদম ফাঁকা, কোনো মানুষ টানুষ নাই, ফাঁকা অইয়া বইতা আছে সব। এটা মাজারো যাওয়ার রাস্তা। মহিলা ইবাদতখানা। মাজার পরিষ্কার কাজ চলের। আজকে সাইফুল সিলেট। আসসালামু আলাইকুম সাগর ভাই। ওয়ালাইকুম সালাম। কেমন আছেন? ভালা আছি। আপনারার ভিডিওগুলি দেখার চেষ্টা করি সৌদি আরব থাকি। আমার বাড়ি গোলাপগঞ্জ। Thank you. আমরা আজকে গোলাপগঞ্জ থাকি দেখাইলাম। গোলাপগঞ্জ, জকিগঞ্জ আজকে আছলাম আমরা দিনো। ফুলতলি সাবর বাড়ি এবং ফুলতলি সাবর বাড়ির সমস্ত এরিয়া দেখাইছি, সাহেব কিবলার। আপনারা দেখউক্কা, আমরার চ্যানেল আছে, প্রোফাইলো ঢুকউক্কা। আজকে সড়কর বাজার এবং আটগ্রাম বাজারর ইতিহাস আমরা ধরিয়া তুলছি। আটগ্রাম বাজার নামকরণ কিলা অইছে, আমরা সব বিষয়ের উপরে আজকে কিছু ভিডিও বানাইছি। এবার ছাগলি বাজার, যেটা ছাগলি বাজার কয়, ও অইলো মাজার, ও উপরে মাজার, আমার এই অশ্রী বাজার লাগে। আলমগীর খান, আলমগীর খান, thank you ভাই, thank you দেখার লাগি, লগে থাকউক্কা। সিলেট শাহপরান রহমতুল্লাহি আলাইহি মাজার শরীফ আমরা আপনারারে দেখাইরাম। একদম জনশূন্য, ইলা হয়তো আমি এর আগে দেখছি না, কিন্তু বেশ কিছু ভিডিও দিছি। আজকে দেখলাম পয়লা এত জনশূন্য মানুষ মাজার ফার্স্ট আমি দেখলাম। ওকে, ঠিক আছে, আপনারা ভিডিওটা শেয়ার করউক্কা এবং ভক্তবৃন্দ যারা আছেন তারা দেখার সুযোগ করে দেউক্কা। আশা করি আপনারার ভালা লাগবো। আমরা বিদায় নিলাম গি, আমি সাংবাদিক আমির হোসেন সাগর, আর লগে আছেন আহমদ আলী। ভালা থাকউক্কা, সুস্থ থাকউক্কা। আবারও আমরা অন্য কোনো লাইভ, অন্য কোনো ভিডিও লইয়া আইমু, পর্যন্ত আজকে বাই বাই। আমি দেশে যখন ছিলাম, প্রতি বছর যাইতাম। Thank you. আবার আইবা, অসুবিধা কিতা? প্রতি বছর আইবা। আপনার বাড়ি কোন জায়গা? শাহপরান রহমতুল্লাহি আলাইহির মাজার শরীফ, সিলেট। মানুষ একদম নাই। ক্লিন, পরিষ্কার কাজ চলে। দেখো, একদম পরিষ্কার। একদম জনশূন্য। দৃশ্যটা আজকে আমার কাছে কিলা লাগে, এরকম আমি কোনোদিন দেখছি না। শাহপরান মাজার এত জনশূন্যতা হইতে। এই যে রাস্তা, দোকানপাট, রাইত এখন তো মাত্র 10টা বাজে। সাইফুল ইসলাম। ওকে, রাখি, বাই বাই, ভালা থাকউক্কা।